삼천사 입구에는 토속정 식당인데요. 야, 이거 구수하게, 야, 이거 너무 좋아요. 장작들 너무 좋아서 한 것도 찍고 있습니다. 옛날 시골 생각나는 너무 따뜻하고 장작이 타고 있습니다. 자, 오늘 우리 국제라면협회 성사 뒤지고 2023, 2024 등산동호회 시산제를 하기 위해서 이럴 때는 꼭 생각나는 노래가 모닥불 피워놓고 루루루루루루루루루루루 참 김이 납니다. 김이 나는 소리, 장작 타는 소리 따뜻해요. 마음도 따뜻하고 몸도 따뜻하고 세상에 모두 따뜻해 보입니다.